Hello, hi, how are you? কেমন আছো? ভালো আছি, শুটিং এ আসছি। After 1 years, ইমন ভাই চ্যানেল থাকি কাজ করাম, ভালো লাগে। আগের আগের ফিল অর লাগে, আমি আগে ছোট আছলাম না, লাগে আমি আবু ছোট রইছি, অলান ফিল অর। উঠো রে পুত, এক দরকারে আইছি। ও উঠে উঠে আস্তে আস্তে আইলা। তোমার আর দরকার কিতা? আজকে কিতা নাই, নুন না মরিচ? কিতা মুতা আমার ঘরো। আজকের আর্টিস্ট অকল দেউক্কা, আমরার জেড ইসলাম ভাই আছইন। কথা কইয়া? তুমি খালি ইনো, ইনো আর পরে বাদে বাদে হইলাম। তুমি খালি আমার আসসালামু আলাইকুম। আশা করি আমরারে যে যেখান থাকি দেখরা, সবরে শুভেচ্ছা জানাইলাম। আজকে আমি কাজো আইছি, আমি অসাধারণ একটা গল্পত কাজ করলাম। এই গল্পটা রচনা পরিচালনা কররা আমরার শ্রদ্ধেয় বড় ভাই কামরুল চৌধুরী ভাই। আর আমার লগে আছইন হেলেনা আপা, সাদিয়া, আরো ক্যামেরার পিছনে আছইন আমরার আরো অ্যাক্টর ইমন ভাই, আরো আছইন আমার ছোট বইন বুশরা। খুব ভালা লাগের, আজকে আমি ফার্স্ট টাইম বারা কাজ করলাম। আশা করি সবর লগে খুবই আন্তরিক সকল, সবর লগে মিলিয়া ভালা সুন্দর একটা গল্পত কাজ করলাম। আর কিতা গল্পত কাজ করলাম, একটু বোমা থাকো, নাটকটা বারাইলে আপনারা দেখতা পারবা। আর আমরারে বাদ বালা দিক নির্দেশনা কমেন্টর মাধ্যমে জানাইবা। ইনশাআল্লাহ ওখান থাকি নতুন নতুন গল্পত আমারে পাইবা। সব ভালা থাকবা, সুস্থ থাকবা, সিলেটি নাটকর লগে থাকবা। আসসালামু আলাইকুম। আসসালামু আলাইকুম। দেশ ও বিদেশর মায়ার ভাই বোন যে যেন থাকি আমরা সবাইরে দেখরা, আপনারা সবাইরে আমরা অন্তরস্থল থাকি ভালোবাসা এবং মহব্বত। আর বর্তমানে আর কিছু কওয়ার নাই। না, না, আর কিছু কওয়ার নাই। নিবা কিন্তু আপনারা দিছইন, মহব্বত দিছইন, দিছি, দিছি, আপনারা নিবা। যাই হোক, কিছু করি না। ঘটনা হইছে গিয়া, আমি ইমন মামুর লগে আমার দীর্ঘদিনের সম্পর্ক, আর কামর গ্যাপ হই গেছে প্রায় এক যুগ। এক যুগ পরে আজকে আবার তাইন আর আমি এক সেটো কাম করমু। দুলাল, এটা আমার খুব মোবাইলটা ধরো। ইমন ভাই, অনো দাও। আমরা খালি তারিখ করছি, খালি মোবাইলটা ধরো, ইমন ভাই, অনো দাও। ভাই, আমরা হান্দাত নাই লইতো না। খালি তারিখ করছি, কোন দিন থাকি কাম লাগতো বা একলগে করতাম ওলা। তারিখ আল্লায় সফল করছইন, আমরা আজকে থাকি একলগেও কাম করমু। কিতা কবা, কিলা লাগে? মামুরে খুব আগ থাকিউ একলগে, বহুত আগ থাকি আমরা একলগে কাম করি। এই সময় তাইন আছলা নায়ক ক্যারেক্টার করতা। আমরা দেখলাম তাইন কাম ছাড়ি দিছইন, কোম্পানি একটা খুলছইন, মশলার কোম্পানি। আপনারা যদি মশলা লাগে, গরম মশলা, হলুদ মরিচ, সকলটাও আছে তানোর কোম্পানি। নামটা কিতা মামু? আমার কইলে গা সালন বাহার। সালন বাহার কোম্পানি। তে মামুর লগে মাতলাম, বলে সময় দিতা পারবা নি বা সময় দিতে আমরারে একদিন সময় দাও। তে আমারও চ্যানেলও কাম করবো, কইলাতে মামু সময় দিমু। আমরা মামু ডাকি, কিন্তু আমরা বন্ধু মানুষ। আমরার পরিচয় ঢাকাত, ঢাকাত মিডিয়াত যে সময় একলগে কাম করছি আমরা দুইজনে, ওই সময় থাকি পরিচয়, এটা দুই যুগর কান্দা হয়ে গেছে। হয়, দুই যুগ। দুই যুগর কান্দা হয়ে গেছে। কিন্তু মাঝখানো কিছুদিন গ্যাপ গেছে, ইনশাআল্লাহ এখন থাকি আমিও নিয়মিত কাম করবো, আশা করলাম। আর ই যারারে পাইছি আমি, এরারে যদি আমি ধরিয়া রাখতাম পারি, আমার মনে হয় আমার কত রিস আইও অনো, আইও আমার সিকোয়েন্স এখন আমরা অলরেডি চলে করি, আমরা ইনো কম আর্টিস্ট। ও আমার কদরিস আর একজন মুরব্বী। লাঠি উঠি লইয়া আসো। এ ভাই, আইলা হইতো না ভাই, বেটিন না, না। বেটিন না, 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 বুড়া বয়স, হাইট বদলাও। ও হইল গিয়া আজকের আমার টিম, এই টিমর আমরার ক্যামেরার পিছনের মানুষ হইলা গিয়া দুলাল, মারুফ আহমদ দুলাল, আবার তালুকদার। না, তানোর একটা উপাধি আছে। আমি স্পেশাল ক্যামেরাম্যান, একটু দূরে বা, ওই দেখো। আইও, আইও, মাথা উঠা না বান্ধে, তাই নামটা পারে। মাথা আর কোমর খুলে বান্ধা লাগে। আগে জানতাম খালি মাথা বান্ধা, কিন্তু কোমর যে বান্ধা, এটা সালমান শাহর শিষ্য। তবে না, মিডিয়াত কাজ করলে এইরকম এই যে পরিপাটি থাকাটা আমি খুব ভালো মনে করি। এইটার দরকার। তার একটা ইয়ে আছে, এ কয় কিতার লাই ফিট থাকো। কয় একটা যদি কোনো আর্টিস্ট মিসিং থাকে। মিসিং থাকে, তে তারে আমি ক্যারেক্টার না, আরেকটা জিনিস এ না, আছে। দুলালর কথা খুবই ভালা, যে আগের মুরব্বী অকলে কইতা যে আপনে যদি হিয়াল মারা যায়, তাইলে বাঘর আত্মর লগে থাকতো। হ্যাঁ। আত্মা যদি বাঘ আগে দিয়ে আইও, এ গা মারি দিলা। একটা জিনিস, দুলাল ভাই কিন্তু খুব ধৈর্যশীল মানুষ। আচ্ছা, ঠিক আছে, তাইলে আপনারা ভালা থাকবা, আচ্ছা, সুস্থ থাকবা। এখন আমরা কামো লামি যাই। বুশরা আর হেলেনা তারার নাটকর সম্পর্ক হইল গিয়া মাঝি। আর আমরা তো যদি আমরা বাস্তবে বনে না। হয়, কিন্তু নাটক জানি তোমরা কেনে রে। নাটক কথা কইলে নি। না। জানিলাম। বনে না বলতে মামা, ইনো আর একটা আমার বিচার ইতিহাস হইল গিয়া তিন মহিলা একলগে থাকলে এমনিও বনে না, একজন দুইজন করিয়া থাকে। আমার বিচারে কে? তোমার উড়ার বিচারি গাউত নাই। তুমি না, আমার ওখানে গিয়া কিচ্ছু কথা। আমার বউ খুব। আপনার বিচারি কত? নাই, তুমি লাড়া। আপনার বিচারি কত? আমার বেবুত অকলরে লইয়া লামছি রে বা মাঠো। কাম কাজ কররাম। ভুল ভ্রান্তি করতা পারইন। বেয়াদবি মাফ করি। আর কিলা অইতো, কিলা চাইরায়, কিলা অইলে মন ভরে, মুখখান ফাটিয়া আসি বার অয়, ওলাখান কইও। আমার জেঠ ইসলাম আছইন, ওই দু, আবার নাতিন আইবো, ও দিলে তুকাইয়া পাই। বকরি আনাত গিয়া কই যে নাই অইছিল মাইলে নেওরা, আর পাইছি না তুকাইয়া। এলে না আছে, বুরসা আছে। ও আমার নাতি ইমন আছে। ওই দেখো, আমার আরো ভাই আছে। আমার ও কামরুল চৌধুরী, আজকে তার গল্প রচনায় ও পরিচালনায়। অত সুন্দর নাটক কইতাম না, ভাই ভাই, সারাটা ও মোবাইলো দেখিও। নাম কিতা চ্যানেলর? রূপসী বাংলা। রূপসী বাংলা। ওই দু সাজিয়া আছো।